পড়ন্ত বিকেলে ইতালির ফ্লোরেন্স শহর থেকে আমি সৈয়দ শাহেদ আলী। কে কোথা থেকে কথাগুলো শুনছেন অবশ্যই জানিয়ে দিবেন। সিলেটি চ্যানেলের আজকের এই লাইভ আপনাদের সকলের জন্য, যারা ইতালি সহ ইউরোপের বিভিন্ন দেশে আসবেন, হয়তো আগামী 2 মাস বা 1 মাসের মধ্যে অনেকেই আসবেন। কে কোথা থেকে কথাগুলো শুনছেন, সাউন্ড নেটওয়ার্ক ঠিক আছে নি জানাবেন। কেমন আছেন আপনারা সবাই? কেমন আছে আমাদের দেশের বর্তমান শীতের অবস্থা? কেমন আছে আমাদের দেশের রাজনীতির অবস্থা? দেখেন, ইতালি থেকে আজকে যেটা শেয়ার করছি, আপনারা যদি দেখেন, বর্তমানে বিকেলের দিকে, যদি আপনাদেরকে দেখাই, দেখেন আপনারা সবাই সাথে থাকবা, কে কোন জায়গা তনে দেখরা কমেন্টো জানাইবা। ও দুকা আতমুজা, দিনর মধ্যে আতমুজা লইয়া বুয়াত, বুঝছইন নি? কারণ এত ঠান্ডা। বাইসাইকেল লইয়া একটু বারইছি, কারণ ইনো তো আর মোটরসাইকেল নাই। দেশো থাকতে মোটরসাইকেল চালাইছি, বর্তমানে বাইসাইকেলে আপনারারে সামান্য সময় দেখাইমু। আমরার দেশ তনে অনেকেই এদেশো আইন বা ইউরোপর বিভিন্ন দেশো আইন, কিতার লাগি? অর্থনীতির চাকা ঘুরাইবার লাগি। আর আমি হয়তো বাইসাইকেলর চাকা ঘুরাইরাম, অর্থনৈতিক চাকা যেটা আমরার দেশো, এই প্রবাসীরা হাজার হাজার টেকা পাঠাইন, লাখ লাখ টেকা পাঠাইন, কোটি কোটি টেকা পাঠাইন, কিন্তু কত কষ্ট করি পাঠাইন আপনারা দেখলে বুঝতা পারবা। দিনর মধ্যে আতমুজা লইয়া বুয়াত, নাকেদি পানি পড়ে, রাস্তা বায় আটলে নাকেদি পানি পড়ে। এর কারণ অইছে কি, আমরা টেকা রুজির লাগি আইছি, সুখর লাগি আইছি, শান্তির লাগি আইছি। এই প্রবাসী অকলর লাগি আপনারা একটু দোয়া করবা। প্রবাসীরা চায় দেশ বালা থাকতো, প্রবাসীরা চায় দেশর মানুষ শান্তিতে থাকতো, বুঝছইন নি? প্রবাসীরা সব সময় চায় দেশর মানুষ শান্তিতে থাকতো, পরিবারর মানুষ শান্তিতে থাকতো, দেশ বালা থাকতো। দিনর মধ্যে অনেকে আতমুজা লইয়া বারইন, অনেকর অনেক ঠান্ডা লাগে। আমার মাথার ক্যাপ হয়তো আপনারা অনেকে দেখছইন না, ক্যাপ একটু পরে দিমু। আপনারা জানাইবা সবাই কিতা কররা, দেশর অবস্থা কিতা, দেশর রাজনীতির অবস্থা কিতা, ঠান্ডার অবস্থা কিতা, আপনে যে এলাকাত আছইন অউ এলাকার অবস্থা কিতা। আমি বিদায় নেইরামগি, সবাই বালা থাকইন, সিলেটি চ্যানেলের সাথে থাকইন। কথাগুলো যদি বালা লাগে অন্যজনে দেখার সুযোগ করিয়া দিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।